人要管家，家中功夫就懶做太過差。我口乾睇下個茶壺，完全係未有茶。打錯八圈你仲要打。我未曾食過我實要打唔係我立下亂將你運，家務拋開去打牌，應該做宅男。唔忿氣任你將我問，我難裝扮，要我受輕輕你話好話。豈能用讓我唔順氣點下？你再亂咁講説話，我又再擔當白天價。你若再沉迷落去，家務完全熱瓜。點算係沉迷落去？只係大眾娛樂下，又唔係賭金馬。你當係王爺咁大晒，對我笑啲棒啊！我哋成伴侶共定佳話，應要互助，互愛相關心，才算是好對象。既是名分已定下，創造個好家庭，應份以家庭為上，個人就當等下。我父母有家財，機會人人去捱賣，有機會夜夜去捱賣。你唔願顧家，只有人話。小姐鍾意你無權任意查。你似字有啲家財，有啲性格，就咪出嫁啦。你入得我門啊，變成我家下，你就要聽我話，不講金錢。